హాయ్ ఫ్రెండ్స్, ఈరోజు మా ఇంట్లో స్పెషల్స్ వేడి వేడి అన్నం, టమాటా పప్పు, దొండకాయ పచ్చడి, అప్పడాలు, నెయ్యి. అంతేనా కావ్య? నెయ్యి చెప్పా. ఎగ్స్ మర్చిపోయా. ఎగ్స్ అంతేనా? నీకు కూడా అయ్యే. అయ్యా. ఓకే ఫ్రెండ్స్, మా వీడియోని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. బాయ్. జాయ్ బాగుందా? కర్రీస్ బాగున్నాయా? థ్యాంక్ యూ. థ్యాంక్ యూ నాన్న. బాగున్నాయి కవ్య? ఓకే, థ్యాంక్ యూ. తినండి. సెకండా? బాయ్ బాయ్.